హాయ్ హలో వెల్కమ్ టు బాలాస్ ట్రేడర్స్. ఈరోజు మన దగ్గరికి హోండా యాక్నెట్ వెహికల్ వచ్చింది కార్ బంకింగ్ కోసం. కార్ బంకింగ్ ప్రాసెస్ కంప్లీట్ అయిపోయింది. సో తర్వాత ఫీడ్బ్యాక్ ఎలా ఉందో బ్రదర్ నాడు తెలుసుకుందాం. హాయ్ బ్రో. హాయ్, మీ పేరు? సూర్య అండి. సూర్య. ఎక్కడి నుంచి వచ్చారు? నేను బోరగొండ. బరాబర్ నుంచి. ఎలా తెలిసింది మీకు కార్ బంకింగ్? ఇన్స్టాగ్రామ్ లో చూసాను, రీల్ బాగా అనిపించింది, ఒకసారి ట్రై చేద్దాం అన్నట్టుగా చూస్తాను, మైలేజ్ ఎలా ఉంటుందో చూద్దాం అని వచ్చాను. మీ వెహికల్ ఎన్ని కిలోమీటర్ తిరిగింది ఇప్పటివరకు? ఇప్పటివరకు 78,000 తిరిగింది. ఓకే. సో అప్పటికి ఇప్పటికి చేంజెస్ ఎలా అనిపిస్తుంది? చేంజెస్ బాగుంది, పికప్ అయితే చాలా చేంజెస్ వచ్చింది, చేంజింగ్ అయితే బాగుంది. మీరు కూడా ఒకసారి ట్రై చేస్తే బాగుంటుంది. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ బ్రో. థ్యాంక్ యూ.